สวัสดีครับพี่น้องทั่วไทย ทุกหม่องทุกบ่อนทั่วโลก มื้อนี้ตอนเช้าเนาะ ก็ได้ออกมาเบิ่งฝนตกมื้อคืนนี่เนาะ ว่าสิไถฮุดนาครับพี่น้อง ว่าสิไถฮุดนา ฝนตกมื้อคืนนี่ โอ้ย หม่องใดแห้งก็แห้งอยู่ หม่องใดเป็นบวกเป็นหลุมก็เป็นหลุมอยู่พี่น้อง น้ำก็ยังหงอยู่ ก็ว่าสิไถ ฝนก็ตกลงมามื้อวานนี่พี่น้อง เฮ็ดจั่งใด โอ้ย มื้อนี้ก็ออกมาตอนเช้าครับพี่น้อง พาพี่น้องมาเบิ่งบรรยากาศตอนเช้านะครับพี่น้อง ครึ้มฟ้าครึ้มฝน ฟ้ามัว เบิ่งพี่น้อง เป็นตาตกบ่ ก็ว่าสิไถฮุดไว้เนาะ ซ้ำฝนทิ้งช่วง ก็บ่แม่นครับ เบิ่งพยากรณ์ เพิ่นพยากรณ์ว่าก็ฝนว่าสิตกอีกครับพี่น้อง ภาคอีสานตกครับ เฮ็ดจั่งใดสิได้ไถง่ายบ่นี่ มื้อใดก็มาจอบ มาจอบ ว่าจะสิไถ พอสิตั้งท่าสิมาไถฮุด ฝนก็ตกมาใส่พี่น้องเอ้ย มันก็ฝนก็ตกมาก็บ่แฮงดอก สะสมเรื่อยๆ เรื่อยๆ ก็เลยดินก็เลยแฉะเลยนั่นพี่น้อง เฮ็ดจั่งใด มันก็เลยออกมาเบิ่ง ว่าดอกว่า ว่าสิมาไถ ทางใดเพิ่นไถแล้วไคอยู่ดอก เพิ่นไถแล้วเพิ่นไคอยู่ เพิ่นก็สบายใจได้ รอแต่สิหว่านอย่างเดียวเนาะ เบิ่ง ก็บ่ได้ไถง่ายดอก คือเบิ่งหมดเดือนนี้ เบิ่งสิได้ไถบ่ เดือนเข้ามิถุนาก็สิได้ไถบ่ ครับพี่น้อง ฝนก็พายุก็สิเข้ามาอีกแล้ว มันสิตามเป้าบ่ ตอนเช้าบรรยากาศเนาะ บรรยากาศตอนเช้าเบิ่ง ยังแปนเติดอยู่ บ่ทันได้ไถเลย ใกล้ๆ กันก็บ่ทันไถดอก ผู้ฟังทางพุ้นเนาะ บ่ทันไถเลยคือกัน หมู่เพิ่นก็บ่ทันไถ ก็รอจั่งซี้ล่ะ รอไผรอมันอยู่ พี่น้อง เป็นจั่งใดบรรยากาศ ดินฟ้าอากาศเนาะ คาดคะเนบ่ได้ พี่น้องทั้งใกล้ทั้งไกล ก็บ่ได้ไปไสดอกพี่น้องเอ้ย ก็เบิ่งแต่ไฮ่แต่นา เลาะไฮ่เลาะนาอยู่พอปานนี้ล่ะ เฮ็ดจั่งใด คนชาวไฮ่ชาวนา บ่คือคนในเหล่าในเมืองเนาะ เฮาก็ต้องเฮ็ดไปเรื่อยครับพี่น้อง สู้ไป